যোগাযোগ করছি তান খালার লগে, তান গেছ থাকি নাম্বার যেলাখান অউক আমরা উদ্ধার করছি। করার পরে তান খালার লগে যোগাযোগ করছি, খালায় উঠিয়া কইছইন যে আমরার পক্ষে তাইরে আনা সম্ভব নায়। ইউনিয়নর চেয়ারম্যান সাব আইছইন, চেয়ারম্যান সাবে তাইন থানার লগে যোগাযোগ করছইন, থানায় কইছে, "রে বাবা, ইগু আমরার গোস্তা নায়, ইগু আমরার গ্লাস ভাঙ্গিয়া গেছে, আমরারে বাড়িয়া মারিয়া গেছে।" আর আমরা তারার চেয়ারম্যান সাবর লগে আমি নিজে যোগাযোগ করছি। চেয়ারম্যান সাবে কইছইন যে, "ভাই, আমরা ই পাগল হিসাবে গিয়ে আনতাম পারিয়ার না ভাই, এগু কিছু পাগলও।" আসসালামু আলাইকুম। আসলে একজন মহিলা উদ্দেশ্যহীনভাবে গত কালকে থাকি জালালপুর বাজারো ঘুরাঘুরি কররা। তো জালালপুর বাজারর সচেতন মহল সবে চেষ্টা করছইন যে এই মহিলার পরিবারর হাওলা করতা, কিন্তু পরিবারে গছের না। আমরা যতটুকু খবর পাইছি যে বাড়ি শাহবাজপুর পড়ছে গিয়া। তো এখন আছইন জালালপুর ইউনিয়নো। আমরাও খবর পাইছি যে থানাত দেওয়া অইছিল, কিন্তু থানা থাকিও বেটিরে রাখা অইছে না। কেউ মনে কররা পাগল, কেউ এমনে, কেউ হেমনে মনে কররা। এই মুহূর্তে তাইন আছইন জালালপুর ইউনিয়নো। তো ইখানো মুরব্বিয়ান হকলউ আছইন যে সবরউ এক কথা অইলো কি যে মহিলাটারে যেন তার পরিবারর গেছে পৌঁছানো হয়। পরিবারে গেছে। কিতা কয় পরিবার? আমরা যোগাযোগ করছিলাম বড়লেখার চেয়ারম্যান সাবর লগে। চেয়ারম্যান সাবে অউ কথা কইছইন যে ইগু অউরকম মাথা খারাপ, আপনারা বার করি দিলাউক্কা, নায় গাড়ি তুলিয়া দিলাউক্কা, আবার জাগাত আইবো। তখন আমরা বুঝ পাইছি না তান কথায়। চেয়ারম্যান সাবর গেছে গেছইন তান আত্মীয় একজন খালা, খালার লগে আমরা যোগাযোগ করছি। খালায় কইছইন যে আমি তার স্বামীর লগে যোগাযোগ করতে অইবো, স্বামী দুবাইত। স্বামী ঘুমো, এখন ঘুমো থাকি উঠি আরলে পরে তান লগে যোগাযোগ করমু। তাইন যদি রাখইন ইগুরে তে আমরা নিমু, আর রাখইন না তে নিতাম নায়। পরে আমরার ইউনিয়নর চেয়ারম্যান সাব আইছইন, চেয়ারম্যান সাবে তাইন থানার লগে যোগাযোগ করছইন, থানায় কইছে, "রে বাবা, ইগু আমরার গোস্তা নায়, ইগু আমরার গ্লাস ভাঙ্গিয়া গেছে, আমরারে বাড়িয়া মারিয়া গেছে।" ও বেটিয়ে নি? অউ বেটিয়ে, অউ বেটিয়ে, অউ বেটিয়ে থানায় কইছে। এখন তো আমরা বিপদো পড়িয়া কিতা করমু, আমরা তো বেড়াত পড়ি গেছি। তা কইমু, 7 নং জালালপুর ইউনিয়নের 1 নং ওয়ার্ড এবং 7 নং ওয়ার্ডের মেম্বার জনাব ফজির আলী সাহেব। আসলে এই মহিলা লইয়া বড় বিভ্রান্তিত আছইন, নানি? আসলে ধন্যবাদ শেখ সাদিমরে, ছোট ভাই সাদিমরে। আমরা আসলে, আমরা সকাল থাকিউ আমরা ইনো পরিষদর সব মেম্বার অকলে খুব একটা যে করি। আর আমি অনুরোধ করমু যে এরা গার্জেন যারা আছইন, তারা একটু খেয়াল নউক্কা। আর আমরা তারার চেয়ারম্যান সাবর লগে আমি নিজে যোগাযোগ করছি। চেয়ারম্যান সাবে কইছইন যে, "ভাই, আমরা ই পাগল হিসাবে গিয়ে আনতাম পারিয়ার না ভাই, এগু কিছু পাগলও। অর্থাৎ আপনারা একটু জোর করিয়া গাড়ি তুলিয়া দিলাউক্কা।" গাড়ি তুলার কুনু সুযোগও নাই। আপনারা সহযোগিতা করি অন্তত পক্ষে আপনারা এলাকার দায়িত্বে নেউক্কা ই মহিলাটা। এমন এক সমস্যার মাঝে আমরা ই এলাকার মানুষ পড়ছইন, মারামারিও করে মানষরে, পাগল। কালকে একটা গাড়ির গ্লাস ভাঙি লাইছে। না, আসলে মানসিক ভারসাম্যহীন, বালা পরিবারর একটা মেয়ে। আমরা যতটুকু খবর পাইছি যে তান জামাই দুবাইত। আচ্ছা, ও বইন, আমি তুমার ভাই মনে করি, কও, কিতা খবর তুমার, কিতা সমস্যা? কও, কিতা অইছে তুমার? কও, কও। তুমার ফুরুতা কয়জন? কও বইন, প্লিজ। একটা ছেলে, একটা মেয়ে। আচ্ছা ভাই, আপনারা তো দেখলাম যে তানরে পানি খাবাইরা বা আরো যে করা, কিতা সমস্যা কউক্কা চাই? সমস্যা, তানরে রাস্তাত পাওয়া অইছে জালালপুর বাজার। জালালপুর বাজার থাকি তানরে ধরিয়া আনা অইছে, ইউনিয়নো রাখা অইছে। কিন্তু আমরা যোগাযোগ করার চেষ্টা করছি তান আত্মীয় স্বজনর লগে, যোগাযোগ করছি তান খালার লগে। তান গেছ থাকি নাম্বার যেলাখান অউক আমরা উদ্ধার করছি। করার পরে তান খালার লগে যোগাযোগ করছি, খালায় উঠিয়া কইছইন যে আমরার পক্ষে তাইরে আনা সম্ভব নায়, আমরা যদি তাইর জামাইয়ে কয় তাইলে আমরা আনতে পারমু, আর যদি জামাইয়ে না কয় তাইলে আমরার পক্ষে আনা তাইরে সম্ভব নায়। তারপরে আমরা যেহেতু কুনু দিক দিয়া কুনু ইয়ে পাইরাম না, তখন তানরে কইছি যে আপনারার পরিষদ বা ইউনিয়নর চেয়ারম্যান অথবা মেম্বারর লগে যোগাযোগ করউক্কা। তো আমরার কথা হুনিয়া তাইন চেয়ারম্যানর গেছে গেছইন। যাওয়ার পরে চেয়ারম্যানর লগে যোগাযোগ করছইন, চেয়ারম্যানর নাম্বার তাইন আমারে এসএমএস করছইন। আমি চেয়ারম্যানর লগে যোগাযোগ করাইছি আমরার চেয়ারম্যানরে। তখন তাইন যোগাযোগ করছইন, চেয়ারম্যানে একটা কথা উঠিয়া কইছইন যে আপনে গাড়ি তুলিয়া দিলাউক্কা। এখন আমরা একজন মহিলা মানষরে ইলাখান গাড়ি তুলিয়া, তারা তো যে আচরণ দেখাইছইন, ইটা তো আচরণ আমরা দেখাইতে পাররাম না। আমরা তো মানুষর মনুষ্যত্ব লইয়া বাঁচতে অর। একজন মহিলা মানুষ যদি পুরুষ মানুষ অইতো, তাইলে আমরা রাস্তা ছাড়িয়া দিলাইলাম অনে। কিন্তু আমরা যথেষ্ট পরিমাণ চেষ্টা করছি, আমরার এলাকার ভাই ভাতিজা, যুব সমাজ, ইউনিয়নর পরিষদর মানুষ, আইনর মানুষ, সবর লগে আমরা আপ্রাণ চেষ্টা করছি যে মানুষটারে আমরা তারার আওতা লাগাইয়া দেওয়ার লাগি। কিন্তু যেহেতু তারা কুনু উদ্যোগ নিরা না বা নেওয়ার চেষ্টা কররা না, এখন আমরা কেমনে কিতা করতাম, আমরা তো নিজে চিন্তাধারা করিয়া পাইরাম না। বাট এর কারণে গিয়া আপনারে আনা, যাতে আমরা কুনু বিভ্রান্তির মধ্যে না পড়ি বা তারা আমরারে কুনু ফোর্স না করতে পারে যে আপনারা পাইছইন যেহেতু আমরার আতো তুলিয়া দিলা না কেনে। ঠিক আছে। এর কারণে গিয়া আমরা আপনার হাওলা করলাম। আগে মঙ্গলবার থানাত ওই মহিলারে মিলছে, তারা থানাত ধরিয়া নিছে, নেওয়া পরে তারা বাদে গ্লাস ভাঙ্গিয়া বাদে থানা অফিসারে লোকে বার করিলাইছে। তা আজকে 10টার সময় মানে আইছি রোডর মাঝে, ইউনিয়নের সামনে গাড়ি ভাঙ্গের ওই সময় আমি আর আমার লগে ভাই একজন আছইন, তাইন, হউ ভাই, হউ ভাই, হউ ভাই, আর আমি তো ইউনিয়নো আনছি, আনিয়া হউ আইয়া তান বাড়ির ঠিকানা লওয়া অইছে, লম্বার লওয়া অইছে, লওয়া পরে তান খালার লগে কথা কওয়া অইছে। তো তান খালায় উঠিয়া দিছইন, তান কার দিছে ভাই লম্বার খালায়? খালায় কেউর নম্বর দিছইন না, খালায় কইছইন তান 13 বছরর মেয়ে একটা আছে, আর 8 বছরর একটা ছেলে আছে। আর খালায় কইছইন তান মার সম্পদ বেচিয়া আনিয়া তান হাজবেন্ডরে বিদেশ পাঠাইছে।